ডেইলি সরকারি ছুটি থাকে, তুই বাইরাইলে কেনে? এই বইলে কেনে তুই? আল্লাহ মাবুদ, বইলে জ্বালাও বাইরে, আমি করতাম কিতা? ও মাইলার হুরি আমার চলি দিতে আই। তো আমার থাকে। আমি মনো করছি ও সলিমা। আমি আটটি যার গাঁওয়ে গাঁওয়ে কইছি যে সলিমা ভাগিয়া গেছে, সলিমা ভাগিয়া গেছে। অখন তারা বড় বেন্দা লইয়া আমার বাড়িত গেছে, গিয়া আমারে মারিল তো, কাটিল তো, বাটিল তো। উঠিয়া বেটা উঠিয়া কয়, "কিতারে মনাই, তুই বুলে উঠিয়া কইছস গাঁওর মানষরে আমার ফুড়ি ভাগিয়া গেছে গি?" ফ্যান তো বেলা বুড়া বেটা খ্যাট খ্যাট ঘেট ঘেট করি। শান্তি নাই। কেলা মারছে। তর্ক করে বে তোর মা। দিতে নিয়া নিয়া। ইমান নাই নি। দিতে নিয়া নিয়া। মানষে উঠে আল্লাহ আল্লাহ করিয়া, তাই উঠে করতে দিয়ে রেখে দিন মুখে দি বারোই দিব তিন খান, বুঝবাইবে। এই, এই, উঠ। ওই নেও। উঠ। আর উঠাই নাকি? নষ্ট। তুই এক নষ্ট, তোর মা আর এক নষ্ট। আচ্ছা, উঠে নাকি? এর কাছে টাকা দেখো না। ও মাই গড। মানষে উঠে আল্লাহ আল্লাহ, তাই যদি খাট খাট খাট, বউ, বউ, করিয়া করতে। এ ভাই, ভাই। মেস লাইট কই থইলাম, সিরকেটর প্যাকেটও পাইরাম না। ঘুম থাকি মানুষ উঠে আল্লার নাম লইয়া, আর মন্তাজ আলী উঠছইন তান বারো জঞ্জাল লইয়া। এই মাইলর ফুড়িরে প্রতিদিন ঘুম থাকি উঠিয়া না বকলে তাইর তাসির অয় না। কইবে, ও হারামজাদির ফুড়ি, ডাকতে ডাকতে কুলাবনির ফুড়িয়ে হুনে নি কুনবায় গিয়া মরছে। ও জাহানারা জানু, জাহানারা জানু। হায় গো মাই, আস্তা দিন যাইবো বকতে বকতে, কমিন চলারো। ফ্যান তো বেলা বুড়া বেটা খ্যাট খ্যাট ঘেট ঘেট করি। শান্তি নাই। কেলা মারছে। পুতার নি তাইর। আইজ কিবা ই আটির মানষে হুনবা কমিনরে যে উছলা। ঘুম থাকি উঠিয়া যে তাইরে যদি ডাকিয়া আমি তো কুনু দুগা তুলা কইবে। ও, কিতা অইছে? তোর নাম কিতা? কেনে? তোর নাম কিতা? ও আঙ্গুল কয়টা? পাঁচটা। ইখান তো তিনটা। আমার নাম কিতা চিনো না, তুমি আমারে জন্মাইছো না? তোর নাম কিতা? আফজল উত্তর। তোর মার নাম? জাহানারা জানু। তুমি এই বলকে খরাপ টেটর ফুয়া, খোফাসতর বাচ্চা, কইবে? ও জাহানারা, আইজ কি কুনতরে যে মারমু রে আল্লাহ। কইবে? না, আমি নিষেধ ছিল না, তুই আইতে না, তুই আইস না। আল্লাহ মাবুদ, ইবায় তো তোর দুলাভাই সাথে, এবার তুইও সাথে না, আমি তোর নিষেধ দিছি, তুই ইবায় আইতে না, আইতে না, শেষ। কিতা অইছে? তুই কান্দস কেনে? এই লাইন খা। তোমার বাবা, আমার বাবা মারছে। কেনে? জানি না, বেটা, বিয়ান তোলা উঠলি গেছে। তো ভাই, আসাই। এ কইবে, ও মাইলর ফুড়ি, ও কিগুর লগে গেছে কি মনে কয়, তাই কুন লাঙ্গল লগে? ও বয়সে বাইরম বাইরম করের তাই। ও মাইলর ফুড়ি। কিতা অইছে? দেখছো নি? ও মাইলর ফুড়ি। সগনর ফুড়ি কই আছলে? কই আছলে? কই আছলে? এই মাইলর ফুড়ি কই আছলে? কই আছলে? তুই কই আছলে? কই আছলে? এই? আ বাবা। ডাকি দেও তাই না, বিয়ান তুই বালা আমারে কমিন চলাইলে। তাইন ফোনো মাতো আছলা বা। কার লগে? কার লগে ফোনো মাতো আছলে? মনাইর লগে। এই জানুয়ারে কেনে ফোন দিত? এই, আবার আছে। কেনে? আবার আছে। না, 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 না। এই, ইগু কেনে আইতো আমার বাড়িত? ইগু কেনে আইতো? কেনে আইতো? আমার ভাই আমার বাড়িত আইতো না নি? ও, শুনা, মাইকো, বাই জ্বালার করো, বাই জ্বালা, তাইন কেনে আইতো? মধ্যে ধরছে নি আমার গাছো, তাইন ইয়া খাইতো। সুজুকি ফুয়া, ইগু সুজুকি ফুয়া। এরে, এরে, তুমি গাইল কেনে কিন্তু ফুয়া করে না দোকানে? আমার, এই, মাই গো, আমার মাথায় আর জানে না, আমি ঘুম থাকি উঠিয়া চালি পাইছি না, চা পাইছি না, তুই বাইরম বাইরম করার জন্য কি বাপর বাড়ি বললো? আও, আমি তারে জুতা দি বলি, মাছ কইয়া দিলাম। আর জুতা দি বলি, এই। কুনানো মাথা, আমার মুখ দেখা যায় না। তোর মসজিদ কই রে? বাবা, মসজিদ বন্ধ বা। বন্ধ? তোর আর তোর মা ডেইলি সরকারি ছুটি থাকে। ডেইলি সরকারি ছুটি থাকে, তুই বাইরে কেনে? এই বইলে কেনে তুই? আল্লাহ মাবুদ, বইলে জ্বালাও বাইরে, আমি করতাম কিতা? ও মাইলার হুরি আমার চলি দিতে আই। তো আমার থাকে। তর্ক করে বে তোর মা। দিতে নিয়া নিয়া। ইমান নাই নি। দিতে নিয়া নিয়া। মানষে উঠে আল্লাহ আল্লাহ করিয়া, তাই উঠে করতে দিয়ে রেখে দিন মুখে দি বারোই দিব তিন খান, বুঝবাইবে। এই, এই, উঠ। ওই নেও। উঠ। আর উঠাই নাকি? নষ্ট। তুই এক নষ্ট, তোর মা আর এক নষ্ট। আচ্ছা, উঠে নাকি? এর কাছে টাকা দেখো না। ও মাই গড। মানষে উঠে আল্লাহ আল্লাহ, তাই যদি খাট খাট খাট, বউ, বউ করিয়া করতে। এ ভাই, যাই। প্রেমহীন জীবন মৃত্যুর চেয়ে আরো যন্ত্রণাময়। আমার মরণ হলে বাগনার ঘরর বাগনা। তুই নু উঠিয়া কইলে সলিমা ভাগিয়া গেছে গি। অনো দেখিলাম সলিমা বাড়ি। ধুরো মিয়া, আমি ই সলিমার কথা কইছি না তো। আমি কইছি অউ রফর ফুরি সলিমার কথা। দূর এলা বাটপার। আমি মনো করছি অউ সলিমা। আমি আটি যার গাঁওয়ে গাঁওয়ে কইছি যে সলিমা ভাগিয়া গেছে, সলিমা ভাগিয়া গেছে। অখন তারা বড় বেন্দা লইয়া আমার বাড়িত গেছে, গিয়া আমারে মারিল তো, কাটিল তো, বাটিল তো। উঠিয়া বেটায় উঠিয়া কয়, "কিতা রে মনাই, তুই বুলে উঠিয়া কইছস গাঁওর মানষরে আমার ফুরি ভাগিয়া গেছে গি, কার লগে গেছে অখন প্রমাণ দিতে অইবো।" বালা করছে, বালা করছে। তুমারে দিতো, তুমি তো আমরার গাঁওর ভাঙ্গা রেডিও, কইবায় না নি, কওয়ার দরকার আছে নি মানুষে? আমি তুমারে কইলাম গোপনে রাখিতে। এ বেটা, দিশার ঘরো বেদিশা, কুফার ঘরো কুফা। অত গরম খবর, তরতাজা খবর গোপনো রাখা যায় নি? তুই যে বাটে আইয়া আমারে চার উঠলে উঠে, "ও মনাই ভাই, চার কাপ তুই ওবাদি বাড়ি মারি যাও।" আমি তো বাড়ি মারি আইয়া পয়েন্ট লইছি, লইয়া উঠি বললাম, "কিতা রে? আরো শালি কজন ঘটনা কিতা অইছে? কিতা কইতে করি আনছো?" ও লইয়া গেলে পিছেদি। নিয়া উঠিয়া কইলে, "হুনো কানে কানে। অলা অলান ঘটনা, সলিমা গেছে গি ভাগিয়া।" আমি তো বুঝছি, এ, গেছে। তাই যে বাটে ফোনো মাতে, ফোনে আর কানে তাইর 24 ঘন্টা লাগাইল থাকে। আমি তো মনো করছি তাই নষ্ট, তাইর ভবিষ্যৎ অন্ধকার, তাইও যাইবে এসা ফুয়ার লগে ভাগিয়া, বুঝছো? বিয়া অইছে রে বো, বিয়া অইছে। ওই, ওই, পুলিশও আইছে, পুলিশ যেমনে আইছে, আমি তো কই ঘুম বাড়ি ফালাইবো। না, না, বাদে তো পুলিশ আইছে সমাধান করার লাগি। বাদে সমাধান করছে, যে সুন্দর তারারে এখানো করিয়া। কাবিন কত অইছে? কাবিন 5 লাখ, 5 লাখ। বিয়া অই গেছে নি? শক্ত কাবিন রে বো, দেখো, এনে ছাড়তে পারতো না। আমার কাছে লাগে যেগুর লগে গেছে, সংসার টিকতো না। তাই তো তুতাবাদ। ঠিক করবো। 5 লাখ টেকা কেমনে দিব? দূর বেটা, তাই নষ্ট। ও সলিমা যেমন নষ্ট, ও সলিমা তেমন নষ্ট, বুঝছস নি? সলিমা নামর সবটির মনো করার নষ্ট। না রে। আর তো তুতা, ইয়া মালিক, ওর যে তুতা রে ভাই। একদিন আমার লগে লাগি গেছে, তাইর মা বাদে দেখি তাই পিক আপ লইছে, আইছে বাস দিয়ে আমার মারি তো মাথা বাড়িল তুই। তুমার কথা আমার বিশ্বাস অয় না রে বো, কারণ তুমি ভাঙ্গা রেডিও। এখান হুনলে 10 খান কইবা, ইখান আমি জানি। দূর এলা ফেরত, কিতা মাঝে আর কিতা কথা, আমি কিতা ভাঙ্গা রেডিও? হ্যাঁ? যা কই দিতে, যা, যা, বাদ। যাইমু তো, যাইমু। তুমি তো যাইরায় গি বেলা দাঁড়ানি। তুই সারো শালি যদি ওলা তাহলে করে বইন থাকতে রবো। দুমদুমা ফিরিত খোলানে আর মনের সুখে গান গাইলে আমি প্রেমে পড়েছে, প্রেমে পড়েছে। দূর আলালে ইয়ার্কি মানে যাই গান দেখি। ইয়ার্কি কথা ও যাই কি? বিস্কুট নাই। যা মা। আমি অখনো তালই করে বইনর মন পাইলাম না, কিন্তু ই বাউয়া ডলার বাচ্চা জানলো কিলা যে আমার প্রেম প্রীতি চলে, বুঝলাম না তাই। না তাই কইলে অইলো। ও আইটি ওটা আমি নিয়া ফালানি লাগে। ই দরজা এখনো লাগাইলি কিন্তু। এই, এই, হবায় যাইয়া দেখো। এই, এই, দেখরায়, সরকারর খাইরা মসজিদো ঘুমাইরা। এই সুমনা। ভাইসাব। ভাইসাব, ও তুমরার মোবাইল নিয়া যদি আমি ভাঙ্গি না, তে আমার নাম মন্তাজ আলী না। আস্তা রাইত মোবাইল টিপতে টিপতে ঘুম আওয়ার আইয়া মাথা ঝিলকায় না নি? বেল কটা বাজে? উঠরাম ভাই। বেল কটা বাজে? বুঝবায়? আইজ রাইত মোবাইল টিপাইবায়। খেতার তলে টিপাইবায়, বালিশর তলে টিপাইবায়, লুকাইয়া টিপাইবায়, তো বুঝবায়। ও লক্ষ্মী যা তো। ইতায় মনো কয় 15 বছরর মাঝে সকাল দেখছইন নি। 3টা 4টার সময় ঘুমাইলা আর উঠলা বেল বাজাইলা। কিতা অইছে? ঘুমার এখনো বেল বাজের 12টা, এখনো ঘুমার। সকাল দেখছইন নি তাই বংশে কুনুদিনে তিন একটা। আমি আবার কিতা করতাম? কাম করলাম, উন্দালো। অখন কাম কিতা? আল্লাহ মাবুদ। খাইতে গেলে, পড়তে গেলে, করতে খাই গিয়া। আমি সেটা খাই করলা আছে। আমি খাইমু নি একলা। বাবা, কিতা করতে? খাইলে কিতা করতে বাবা? তুই খানা ঠিক রে। টিভি দেখায়। খানা? টিভি দেখায়। টিভি আলার ঘরো টিভি আলা। মানষে সকালে উঠে আল্লাহর নাম লইয়া, আর তুমি তাই টিভি, মোবাইল, হতা, হতা, বলতে খারাপ পেটর বাচ্চা, কুবারি। আচ্ছা, তুমি তো খেট খেট কররায় কেনে? কুনু কাম তাহলে কইতায় তো না, কাম করো। আমি যাইরাম গি অখন বাজারে দি। আমি দেখি খরচ রচ তুইয়া লইয়া আই। আর ওগুরে উঠিয়া অখন নমাজ খান পড়তো নাইয়া। ওগুরে অখন নাইয়া নমাজ খান পড়তো, বুঝছো নি? যেদিন আত তুলমু, ওই দিন বুঝাইবা। ও নিমচা বুয়া, খাটন বালাইলা দেখিলিবা টিভিত, খাটন দেখাইলিমু। অনো নমাজো যাও জুয়রর, জুয়রর নমাজো যাও কইয়া দিলামু। আমারে কওয়া লাগতো না, আমি এমনে নাইয়া দে নমাজো যাইমু। আমি নমাজো গেলে ফুজুরে, বড় ফুজুরে যে মায়া করে না, মানে টিফিন খাওয়াই। ফুফার বাচ্চা কিছু টিফিন এনে দিয়ে, লম্বা লম্বা মাছর পেটি দিয়া তারা টিফিন দেয়। আচ্ছা, মুখ বন্ধ কর। এ রে, কইছিলাম মনাইয়া, হরে, আই তো, আইও না কেনে? এই, ও আমার মিজাজটা তুমরা খানো খানা নানি আবুল তাবুল মাতিয়া গরম করিলাও, আর বাদে কও আমি কমিনর লাখান বকি। হে গত কালকে আইয়া গেল। ডেইলি ডেইলি আমার বাড়ি কিতার লাগি আমি বিষয়টা তুকাইয়া পাইরাম না। এরে কও আমার বাড়ি খবরদার আইতো না, এরে দেখলেউ আমার জানো কিতার লাগি বাইরম বাইরম করে। ইতা কিতা মাতো? বনির বাড়ি কিতা ভাই আইতো না নি? আর আমরা তোর মা বাপ নাই, ইখান তো তুমি জানো, ঘরো খানির অসুবিধা, এর লাগি না হে কয় আইতো। তুই তোমার ভাই বিয়া খান করার না কেনে? তার বিয়ার বয়স অইছে না অখনো। ও সোনারে, বিয়ার বয়স অইছে না, মানে নাকে মুখে দাড়ি উড়ি ফাকি যায়, জিফরাই ফ্রাই দাড়ি। বেটার লাগি আমিও কুনু কথা কইতাম না। বন্দাত মাতিস না। তুমরা যেছা থাকো, তুমরা এগুলি আনি অনো রাখিলাও। আমি কুনদিন ই ঘর থাকি বারইয়া যাইনি। হে আপনা মরি যাও। আমি এগুলি এই যাও, নি ভাই। জাপটা মারি রইলে এগু বালাই লেগে তৈরি নি। একটা কামও তুই ইচ্ছা করি আমার ঘরত না, ইচ্ছা করি আমারে বকাইলো আর। আল্লাহ মাবুদ, তাই কাইলে কিতা অয়? কিতা? না, কোনটা না? হ্যাঁ? কোনটা না? তে যাইগি? কিতা রে? আমি আই না রে। যা, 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 গুলাম বাচ্চা। খবর তো তোর বড় খবর তো। আইয়ো বাবা, বাবা, মেলাই দিও। এই, ও, ইয়াল্লা, লা, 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 না, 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 লইছি। বিড়ি, বিড়ি বাদ লইছি, কইছি না। লইছি। আমি তো পাইছি। কিলা বাপ না ফুয়া। ও সোনার ভাই দুলাভাই রে। কিতা, কিতা, ইয়া। ও দুলাভাই, কিতা অবস্থা বা? ইয়ে, মাতো না দেখি। কিতা বা, মাতো না রে? এই যে, এই যে, দাঁত খালি লইয়া। আবার আইয়া দুলাভাই, দুলাভাই, কুন মতলবে আমার বাড়িত? আমি কুনতা বুঝি না নি? পাঁচ আঙ্গুল দি ভাত খাই, চপ্পারি অন্তাকি ফিরিয়া বাড়িত যাও। তুমারে আমি দয়া চোখে দেখতাম পারি না। তুমি আমার দয়া চউখর কুত্তা দুশমন। ইয়াল্লা, লা, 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 দুলাভাই, দুলাভাই। ইলা মাতইন না, আল্লাহ বেজার অইযিবা। আমার মা নাই, বাপ নাই, এতিম অসহায়, অবলা মনাইর কেউ নাই, এক বইন জেলা দুলাভাই ছাড়া। একলা ঘরো পড়ি থাকি, অতার লাগি বালা লাগে না, ও আই তুমার বাড়ি, তখন তুমিও নিষেধ দিলাইরায়। কওছাইন আমি যাইতাম কই দুলাভাই? তুমি যেছা বায় যাও, আমি কিতা করতাম? কইলাম যুদি তুমি আমার দয়া চউখর কুত্তা দুশমন, তুমি হরি যিতায়। আ বাবা, ওই তো কথা নি, তুমি ফুয়া কথা কই যাইতো, মা নাই, বাপ নাই। তুমি আর মাইজি ছাড়া তার কেউ এরে নাই। চিনো নি? তে আমার মামা তো চিনি বা। সেকেন্ড তো পাঁচটা বেক ধরি। হে উন্দুর, ওই যে হাফ কাটিয়া কুমির হারাই দিলা নানি, এরে হারাইলে যে মইচা। আক্তা দেখবা আমার লুফর প্যাকেট লইয়া কই গেছে গি। না ভাই, লুফর প্যাকেট তো আমি নেই বা, মামা নিতা না, দোকাইতে তুই বুঝলে নি কষ্ট লাগে। কুনটা বুঝা? কুনটা বুঝা? কুনটা বুঝলে না কেনে? তুই ফুয়া কথা দে কষ্ট লাগে, মায়া লাগে মুখে দিয়ে চাইয়া। যাগি রে, হাট। না। দুলাভাই, যাইতাম কি নি? কইলাম নি যাইতো কিতে? কইলাম নি যাইতো কিতে? ও দুলাভাই, তুমার আল্লাহ, দুলাভাই রে ভাই, আমার তুমি ছাড়া কেউ নাই। না, না, ও দুলাভাই। আমার লঙ্গি, না, না, কও, কও, কও। আমার লঙ্গি কি? আমার এমরা করছো নি, আমার লঙ্গি খুলি বেড়াইছো। বেদিনর বেদিন কুবারি কইলাম, তুই দেখতাম পারি না যাইতো কি? যাইতাম কি নি? যাইতো কি? গেলে কিন্তু লঙ্গি খুলিয়া লইয়া যাইমু। যাইতো কি? না, না। গেলে কিন্তু লঙ্গি খুলিয়া লইয়া যাইমু। যাইতো কি? যাইতাম কি নি? কই যাইতো কি? তোর বাপি না যাইতো। না, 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 না। তোর বাপি না যাইতো কি কইলাম দিদি, বেদিনর ঘরে বেদিন। আরে। ও ভাই, চা খাইয়া যাইবা কি নি? দূর বেটা, তুমরার বাড়িত যাইমু আমি। এ রে। চা খাইয়া যাইবা। এ রে। চা। এ রে। ওদিকে না, কিতা কথা? এ রে। কিতা? এ রে। দৌড়িয়া লাগবে। ও মাই গড। ও মাই গড। ও মাই। কিতা হইছে বাবা? কিলে পেটে পেটে খাইবা? কিতা হইছে বা? ও মাই। ও দুলাভাই। ও মাই। কিতা হইছে বা? যাগি রে বা। কইলাম যদি যাইতে গি। ওলা বং ছিল নি বা? যাগি তুই। কই যা? তুই বাড়ি যাগি। ও বাবা, বইনরে দেখতাম, বাবু, আইরে দেখতাম। না, না, দে, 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 দে। দে, দে, বাবা, কিতা রে? এ, বাবা, যাও, কি চা খাই আইবা না, যাও। তুই আমার দেহ চকুর কুত্তা দিস বা। যাই কি বা? চা খাই। বুয়াইরে দেখতে হইব, যা। কইলাম যাইতে গি। বুয়াইরে দেখতে হইব। কইলাম যে যাইতে গি। 3 দিন থাকবো, এর মাঝে যাইবো। এ রে। 3 দিন থাকবো। এ রে। এ রে। এ রে। ইয়া। বইনে কুনু কথাবার্তা বলে না। খালি উঠি কইবা, "না, তুই আইস না, তোর দুলাভাই চিল্লাইবা।" আর আমার যে জান পাখি ওখানো তো, আর তাই তুই কেন বুঝইন না। ও বুয়াই। বুয়াই। কে? খুলো গো। ইয়া, কত সময় লাগে নি দরজা খানো বেল খুলতে? তুই নু খাইলে গেলে, আইজ বাড়ি গেলে কিতা লাগে, ওখান কছাইন আমারে। আমি একটা জিনিস বুঝলাম না বুয়াই। ভাই যদি বইনর বাড়ি যায়, অত মাত মাতা লাগে নি, কছাইন। আমি তো মায়ার টানে আই, তুমার মায়া। মায়ার টানে আস, কেন তা আমি বুঝি, তোর দুলাভাই তার বুঝইন না। আস্তা বলে মা, কাল তো বুঝবো কিলা? মানষর কুনু জাত নাই। ইস, ওন কিতা? না আছে ঘর, না আছে ঘটর, বাবা কিতা দেখে যে বিয়া দিলা, বাবাও গেলা গি দুনিয়া ছেড়া, মাইও গেলা গি দুনিয়া ছেড়া। ওন দুনিয়া ছেড়া সব গেলা গি, ওখান আমি একলা একলা ঘরো কিতা করতাম? তুমার লাগি জানে টানের লাগি আই। ওন তোর দুলাভাইরে কিতা জবাব দিতাম, ওখান কও আমারে। হুনো, ওখান আমার কথা। খালি মুখে ঘর থাকি বার অইছে, ঘুম থাকি উঠে, বুঝছো নি? এখন এক কাম করো, তুমি চা দেও। আচ্ছা, ঠিক আছে। তুই অনো ব। ভুলেও কিন্তু সুমনার রুমেদি যাইবে না। গেলে কিন্তু অসুবিধা আছে না, বইস, আমি চা আনরাম। বুঝলাম না কাই। ঘরো আইয়া যেমনে হামাইলাম, বুয়াইয়ে উঠিয়া কইলা, "সুমনার রুমেদি যাইস না।" কারণ কিতা? না রাইতে রাইতে তারা ওগুরে বিয়া বিয়া দিলাইলা। না কুনু বেটা হামাই গেলো রুমো। দেখতে অইবো। ওই সুমনা, ও তারে করে বই। আমি বাঁচতাম নায় গো, যে রোগে ধইরাছে। এমন রোগের ঔষধ নাই, ডাক্তরে কইছে। ও তালে গুরু, ও সেফটি, ও তালে গুরু, সেফটি। ইয়া, পোলার মরার গুনগুমান দিবি, হি? ও তালে গুরু, ডাক্তার আইছে। ইলান তো সুযোগ আর পাইতাম নায়। তুই যা বাকি আছে। আমি বাঁচতাম নায় গো, যে রোগে দইরা। ও, সোনা! ইয়া আল্লাহ, তুমি? তুমি কই থাকি আইলায়? ছি, ছি, হ্যাঁ? ছি, ছি, আস্তে, আস্তে, আস্তে। ওলা মাইনষে মাতে নি। ধৌ আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও করলা কিতা? ই কিতা? তুমি কোন সময় আইলা? আস্তে মাতো না কেনে? ও আইছে। আর বেলাতে তুমি আমার রুমো আইছো কিতা লাগি? ওই, এটা বন্ধ হইতাম, তোমার লাগি হইছে, তোমারে দেখার লাগি। ইয়া, মানে, কি শিখানি শিখাইরা যে বুঝা, ছি, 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 ছি। কিতা হইছে? ডরানি কিতা হইছে? ডরানি কিতা হইছে? আমার খালি উত্তাপ আছে না। ইটা কি জাতর ফাতলামি? ইটা আমার ভালা লাগে না। আর কালকে নু তুমি গেলায় বাড়ি থাকি, আবার আইলা কিতা লাগি? হ্যাঁ? আমি বাঁচতাম নায় গো, যে রোগে ধইরাছে, এমন রোগের ঔষধ নাই, ডাক্তরে কইছে। বাড়িত গেলে লাগে না ভালা, তুমারে না দেখলে, পরান আমার ছটফট করে, তুমার লাগিয়া যে। হাসানি। হাসানাতে মিশানি গো, হাসানাতে মিশানি গো, তালর ঘরর বইন। বিয়া করবা মনায়ে, বানাইবা তুমারে বউ। কিতা গো, তালে করে বই। খালি একমাত্র তুমার লাগিয়া, বুঝছো নি? বিলকুল ভালা লাগে না তো। চোখ মুজিলে খালি তুমারে দেখি। হ্যাঁ, ইতা কত তা আরো হুনমু। এরে হুনো, বারইয়া যাও রে সোনা। বিয়ান তো বালা বাড়িত আইছো। আমার ভাইসাবে হুনলে না নি, আরো কততা সন্দেহ করবো। এমনেও তুমারে দিয়া কত সন্দেহ করইন, বুঝছো নি? হ্যাঁ? এর বাসা, একমাত্র তুমারে দেখার লাগি, বুঝছো নি? কত বাহানা করিয়া তুমার বাড়িত আই। তুমার ভাই আমার দুলাভাই, কত অপমান করি আমারে দেইন। ইতা আমার খাল চামড়াত লাগে না। ফেফড়া কুত্তার এখান খালি একমাত্র তুমারে দেখার লাগি আই। আর তুমি ওলা মাততায় নি? তুমারে কে কইছে আমারে দেখাত আইতায় তুমি? আমি তুমার ভালা পাই। কিতা? ভালা পাই, ভালোবাসি, ভালোবাসি। হুনো, আমার লগ ধইরা তুমার লাভ নাই, অন্য ফুরির লগ ধরো যাও, আমার চেয়ে ভালা পাইবায়, সুন্দর পাইবায়, জীবন সুন্দর অইবো। তালে করে বউ, তুমার মাতে বিলকুল আরাম পাইলাম না। ইতা কিতা মাতলা? হ্যাঁ? তুমি ইতা কিতা মাতলা? কিতা মাতছি আমি তুমার লগে? ও যে উঠিয়া কইরা আমি অন্য ফুরির লগ ধরতাম। তুমি পয়লা পয়লা যে মিষ্টি মিষ্টি মাত মাতছো, ইতা মাত শুনিয়া তো কুনু মানুষ নাই প্রেমো না পড়তো। তুমার মাত শুনিয়া তো আমি প্রেমো পড়ি গেছি। আমি তো তুমার লগে ঢং করছি। ইতা কিতা? বেঙ্গর ঢং। তুমি আমার তালর ঘরর ভাই না। এই! তোরে নিষেধ দিছি। ইয়াল্লা, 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 বই, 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 তোরে বই, নিষেধ বই, দিছি বই, আমি, বই। তুই সুমনা রুমো আইস না, কেনে আইলে? ও ভাই, কেনে আইলে? ও, খানো তোরে কিতা কইতাম গো বইন? তুই কেনে আমার ভাইরে হায় দেস? তুই জানোস তোর ভাই আমার ভাইরে কথাবার্তা কইন, বেইজ্জত করইন, এরপরে তুই তারে কেনে হায় দেস? হ্যাঁ? হুনো গো ভাবি, আমি তানরে কুনু হায় দেই না, বুঝছো নি? আমি অনো ঘুমো, তাইন বেলাতে আইয়া আমার কান্দাত ঘুমাই রইছইন। আমি চিক মারিছি ডরাইয়া, জানো নি? হিদিনকু আমি পুকুরর পার, বুঝছো নি, গোসল কররাম। তাইন গিয়া সফরির ডালো বই রইছইন। আমি কইলাম, "ইতা কি লামো, আমি গোসল করতাম।" তাইন কইন, "ও মা, তুই গোসল করস না, তে আমি তো, ইতা কি জাতর খাইছলত গো, ইতা কি জাতর ঢং?" আমি ইতা কুন্তা বুঝলাম না। তুমার তো দেখা যায় বিলকুল গোগা নাই। তুমার তো বিলকুল গোগা নাই। আধা ইঞ্চি গোগা থাকলে ইতা কথা কইলা না, হ্যাঁ? কথা মাতইন নি, আর বুয়াই বাসা। তুই বেল্লাতিরে গো বইন নানি, ইখান আই আমার কানো ধরিলে আর অত কথা মাতরে। তাই বেটি কুনু দুষ নাই, বুঝছো? আমি অইছে কি মায়ার টানে, গুয়াগর টানে, বা তো চা দেও আর দাও। ও দেখো, কান্দাত আইয়া কিলা গেছটা, কো করতো। এই, নাম, নাম। ইয়াল্লা, কিতা অইছে? নাম তো কইছি, নাম। নাম তো কই নাম। নাম না কইছি। যা, রুমো যা, আমার রুমো যা, যা। তুই না বলে দিছি। আমি কইছি নামতে নাম। দূর যা, চিল্লাইস না, যাই যা। ভাবি, তুমার ভাই যে উফতা জানো না, গার তেরা। দূর হ, দূর হ। যা। তুমার ভাই কিতা গো? ও তো কেউ আইছে। দেখলাম যে আমি। তা সারা সহ্য অয় না, ভালা অয়। চা এক ফুটা খাই। কইছিলাম আরো কত সময় ঘুমাইতাম। না, পারলাম না। বেইজ্জত বেটা। ও আল্লাহ, বেরাশিগু কই? শেষ। আফজলে মনে নিছে কি? কুন্তা থইয়া আমি শান্তি পাই না। ইয়াল্লা রে সোনা, ইয়াল্লা। ই কিতা বা? হারছিলা নু আমার মায়া দিয়া? না গো দোন, তুমারে মায়া দিলে আর জান বাঁচলে কই যায়। ইনো কিতা লাগি আইছো তুমি? আমি মুততাম আছলাম। মুততায়? আর কুনু বাথরুম নাই নি? আমার বাথরুমো ফট করি আইও তুমি। ইগু যাওয়া যায় না, বুঝছো নি? ইগু তো ওটা নাই, গাইল নাই। কিতা ওটা, ওটা? গাইল। না, হো যে আনি, ইগু তো অইলো গিয়া কোমর বেঁকা করি যে বইন, গাইলর এখান ইংলিশটা, বুঝছো নি? ইগু বইয়া কাম সারে যে মজা লাগে, যে আরাম লাগে, বুঝছো নি? আর ইগু তো বাংলা, ডাইরেক্ট আমরা বাড়িটা রেখা। আমার বাড়িটাও যে বাবা বানাইয়া গেছলা, ইটা কুন মুদতো অখনো বাইশ চলে। অইছে রে বসু না, হগুত যাও, গিয়া কাম সারো যাও, ইগুত আর বওয়া লাগতো না। না যাই কি না, যাইমু আর আইমু আর কি। আচ্ছা, নি কেন তুমার নানা বাড়ি নিজে যাইতায় আর আইতায়, যাও, হবায় যাও, যাও, বারো। ইয়াল্লা, ই ধাক্কা ধাক্কি করো। বারো, যাও, যাও, দূর। যাও, যাও। ইয়াল্লা, ইয়াল্লা, ছি, ছি, ছি। ই বেটার নানি খাল চামড়া মনে বলতেও নাই। ছি, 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 ছি। কিতা কইতাম? আমি বেটারে 100 বার কইছি, আমি তুমারে বালা পাই না, তাও বেটায় আইলো। কুত্তাল্লা। এই, আমি তোর কে? তুমি আমার ভাই। কিতা কি, এই? কিতা কইছো? তুমি আমার বাবা। তে নাচলে নি বাবার সামনে, বিয়াদবর করে। আমি খেল দেখবা, ওলা। তুমি জানি না। এমন বাড়ি দিমু, এমন বাড়ি দিমু গালা ফাটুক। বাবা, যাও গালা ফাটকা। ফির বাচ্চা ডুবি। বহুত দিন ধরি আমারে সাতাইরে। কখন থেকে বালাই যায়, বালাই যায়। ও মাই গো, কি কিতা মারিছে রে আমারে? ও মাই গো, মাই গো, মাই গো। ইয়া আল্লাহ, বাবা, তোমারে ওকে মারছে বা। ও চাচা। ও মাই। তুমার উপরে পড়ি গেছে নি বা? ও মাই। ইয়াল্লা, ইয়াল্লা। ও মাই গো, মাই, কালিমা তাইবা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বাবা, ভাই, তুমি কলমা পড়ো কেনে বা? তুমার দম যার গিরি। টেকা 100 বার কর, টেকা 100 বার কর, নাইলে মরি যিমু। টেকা? মরি যিমু, টেকা 100 বার কর। তুই জানোস না নি? মজায় যদি বাবারে ঠেলা মারে বাবা পড়ি যাইন, বাতাসর লগে পড়ি যাইন। টেকা দিলে বাবা ভালা অইন বে। টেকা টুকা তো নাই রে বা, আমার আম্মার অউ কিস্তির 1000 গু টেকা আছে। অগুন বার কর বে, আমার দম যার গি। বার করছি বা, বার করছি। ও মাই। বাবা ভালা অইছো নি? লাই, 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 লাই। যাগি কই যাইতে, যাগি রে বা, যাগি, হর যাইতে কই যাগি। ওরে বাবা, বা চাচা, আমার 1000 গু টেকা দিলাও রে ভাই রে, আমার আম্মার কিস্তি রে। টেকা, ও মা। ও চাচা, ও চাচা, মরিও না, মরিও না, মরিও না। মরলে আরো বড় বিপদো পড়ি যিমু। যাগি। কই যাইতে যাগি। কই যাইতে যাগি। ও আল্লাহ রে বা, ও কুন বিপদো পড়লাম? ডুবির বাইচ্চারে মারাত গিয়া অখন আমি মরি গেলাম। এ বাবা, আমারে 500 টেকা দিবা। কেনে? ও আপনে জান, তুমি রুজি করলা 1000, আমারে 500 দিবা। ইটা ইচ্ছো না আমি অখন। বাবায় দেখছো নি, আটার মাঝে ভল্টি লইলাই, ও অইলাম কি মন্তাজ। আমার ইটাই বাবা। যা, ইটা বাবা মরিয়া লের বাদে বাবার ইটা পাইবা। যাও। এর আগে কইতা? বাবা রিলিম করে পাইবা, যাও। ইটা মারছত কানো বলকি করে আটকে টরিবা। বুঝছো না, ইয়ে মন্তাজ জানে। কালক মা। এই, কিতা করছো তুমি? কিতা অইছে? কিতা শুরু করছো তুমি? কই কিতা শুরু করলা? হ্যাঁ? ও তো মাতার লগে মাতরা, মেসেঞ্জার, হেড টুডে, হেড টুডে। তুমি তলে দিয়া আইছো কিতা লাগি? আমি অইলাম পাতাল মনাই, বুঝছো নি? পানিতে, সাগরে, নদে, জলে, পাহাড়ে, পর্বতে, গাছে, পালায়, সব মুখে আমি হুন্দুরের কাছে কইতে পারি। কেনে, আমি যে যার লগে মাতমু, তুমার সমস্যা কিতা? ও সোনার মাই, হুনো তাই মা। তাইলে আমি কার লগে আইলাম ই বাড়ি? হ্যাঁ? কার লগে মাততাম? আর হুনো চাই, তুমারে আমি 100 দিন কইছি, কইছি শরীলো ধইরা টাচ করবায় না, তাও তুমি টাচ করো। হুনো, আমার আতাআতি ঢং ভালা লাগে না, মুখে এখান মাতিলিও। ইয়া, খোদার খালি মনাই মিয়া তো I am তবদুল, তালে গরো মরির মা তুমি, এরে বাসা এখান কথা। ঠিক আছে, তুমি আতাআতি ঢং ভালা পাও না, আমি আর আতাআতি ঢং করতাম না, বুঝছো? কইরাম মুখ দি ভালা পাও। তে কও চাই, মুখ দি I love you. ও সোনার মাই গো, হুনার তো শখ নি। বাবা। আই। হ্যাঁ? আই। হ্যাঁ, কইলাম। আমার খান্দাত যেহেতু আইছো, আর কওয়া যাইতো না। I hate you. দূরে যাও। ইয়া, মাই। দূরে যাও। ইটা কি জাতর চুপ চাপ করাতে? ইটা কি জাতর না করা গাত গুছা, হি? এখন তুমার লাগি ভাই। বন্ধ কত কাম কাজ ফালাইয়া বাড়ি এখান একলা থইয়া গরু ছাগল মরে না বাঁচে। আমার এর মাঝে মুরগি এগু আইছে দুঙ্গা। বিলে বিলে লইয়া যার কিনে দিব। তো আমি কিতা করতাম? আমি কিতা পানিত পড়ছি নি? আচ্ছা রে সোনা, তাইলে ফেফড়া কুত্তার খান তুমার বাড়ি দিয়া তুমারে সাতাইতাম না, বুঝছো নি? বাড়ি দিয়া। এর চেয়ে আমার হগু বালা চাচার ঘরো। এই, কিতা কইলে চাচার ঘরর বইন? চাচার ঘরর বইন যদি তোর মনো থাকে, তে দুই দিন পর পর ইনো আইয়স কেনে? কিতা লাগিয়া? চাচার ঘরর বইনরে মনো রাখ, আমারে মনো রাখা লাগতো না। মার চক্কা লাগলে বাড়ি বাউন্ডারি, হি? তে তো কাম অই গিয়েছে। হে রে। আমি তো অতদিন বুঝছি, হাছো মনো তুমি আমার লগে ইয়ার্কি করো, আমারে বালা বালা ভাবো না। যেমনে চাচার ঘরর বইন, যেমনে বার করছি মুখ থাকি গো, তুমি তো আমি কোন সময় কইলাম তুমারে বালা পাই? ওই উঠিয়া বলে, যে চেতাইয়া উঠলা, হ্যাঁ? বুঝলে তো? দিকে হরো দেখি। ইয়ার, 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 এইটা। ওই যে শোনা বউ। তোমার যে মুখ রে বাবা, মুখ। বাবা না বে, ধুর, মাগা, আমি তো তালে করে। মানে, মুখে দিয়া আইছে, তোমার যে মুখ, লাগাম নাই, বুঝছো নি? আর তোমার কইতাম কিতা, ডরাইয়া কিতা লাগাম ছাড়া ঘুড়া না কিতা আমি? কই দিবা তুমি ভাইসাবরে? দূর যা, ভাইসাব কইতাম কেনে? আর আমি ডরাইয়া অতদিন কইছি না তোমার। আমি সব, ইয়াল্লা, বিড়া, বিড়া, বিড়া। বিড়া, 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 আল্লাহ, যত কই তোর মাথা। আর আমি ডরাইয়া কইছি না, ওই ইতা হুনলে ভাইসাবে আমার জবো করলিবা, বুঝছো নি? ইতা তাইন বালা পাইন না। ভাইসাব কেনে জবো করতা? গোপন রাখমু তো। আমি কিতা টুল বাড়িয়া কইমু নি? গাওয়ালা কই? আমার তালে ঘরো বইনর লগে আমার গভীর সম্পর্ক। আস্তে মাতো, আখতা আইবা ভাইসাব। তোমার আঙ্গুল গুলো যে সুন্দর। ইয়া আল্লাহ, ও শুরু হই গেছে নায় নি? স্বীকার করা ও শুরু হই গেছে। না, না, ইতা কিচ্ছু না। ধুর, তুমি কুনু কিচ্ছু বুঝো না তালে ঘরো। তুমি একটা কথা দাও আমারে। কও। ইয়া আল্লাহ, আমার জানো যেমনে তোমার আত খান্তা লাগাইছি, বুঝছো নি? আমার ওলা আরাম লাগে রাখি শান্তি। বুঝছো নি? শুনো আমার কথা, শুনো। আচ্ছা। শুনরায়? শুনরাম। কথা হইছে গিয়া, তুমি আমার কথা দিতে। তুমি আমারে ছাড়ি দিয়া আর কুনু খানো যাইতায় না। আচ্ছা, আমি শুনা যাইতাম না, ছাড়ো। উবা কি? ইতা করো। আখতা আইবা ভাইসাব। আচ্ছা, তুমি আমার চউখে চউখে একবার চাও না। চাও, চাও, প্রেমর, আকি, প্রেম প্রীতির কাছা। ও উলা নানি, ভালোবাসা নজরে চাও। ফুদান মামা। আমার ভাইসাব। এতিম অসহায় অবলা, মা নাই, বাপ নাই, মনাই মিয়া একলা, ও বুয়া। এ দাদু। বুয়া। কিতা হইছে? ভাইটা। ও মাইলর গুজি। মাইলর গুজি, মাইলর গুজি, মাইলর। মাইলর। বাদ দে, ও, কিতা হইছে? আমার বইনরে মারা কেনে? তোমার বইনরে মারতে আক্কারে তোমার কলিজাত ধরছে, নাই নি? তে ধরবা না কলিজার মাঝে? এতিম অসহায় অবলা, মা নাই, বাপ নাই, দুনিয়াত কেউ নাই। আমার বইন ছাড়া আমার কেউ নাই, আর আমি ছাড়া তাইরও কেউ নাই। আর ও বইনরে তুমি বুড়া বয়সে পিটিরায়, আমার কলিজার মাঝে ফেসা যাইয়া ধরছে। তোর বইনরে মারলে যদি তোর কলিজা তত তা করে দাপ্পর দাপ্পর করে, আমার বইনরে যে তোর জালো ফাঁসাইছে, আমার কিতা কলিজা দাপ্পর দাপ্পর করে না নি রে? ভাই, ও মুহূর্তে তুমি আমার বাড়িত গিয়া যাওগি, তুমি ভিতরি লুচ্চা। উঠ, আমার বাড়ি থাকি যা, বাড়িয়া যা। আমার বাড়ি থাকি যা, বাড়িয়া যা, ইটা খাল কাটিয়া কুমিরা রইছে। শুনা দুলাভাই, কিতা? উঠ, আমার বাড়ি থাকি, বাড়ি থাকি বাড়িয়া যা। বাড়ি থাকি বাড়িয়া যা। ভাই যা, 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 তোমরা আমার জ্বালা, যা, ভাই। আমার বাড়ি থাকি এই মুহূর্তে তোমার ভাই বাপ গেল। এমন না। কইয়া দিলাম। তুই যাগি। তোরে বারবার নিষেধ দিছি, তুই যাগি, যাগি। কেনে যাস না তুই? কেনে তুই আমার সংসার আগুন লাগাইলে? যা তুই থাকি। আমি আর সহ্য করতে পারলাম না। হুনো সুমনা বেগম ফুতফুতি, তুমি নিজে উঠিয়া কইছলায়, বুঝছো নি, যে যেছা মুখা দুনিয়া উল্টা পাল্টা অইগেলেও কিন্তু আমি তুমারে ছাড়িয়া যাইতাম না, তালে করো ভাই। কিন্তু তুমার ভাই, আমার দুলাভাইয়ে যে আমারে অপমান করিয়া ঘর থাকি বার করি দিলা, তুমি তো একটা বার উঠিয়া কইলা না, এরে, তানরে ইলা বার করি দিলে আমিও যাইমুগি তান আত ধরিয়া। না, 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 তুমি আমার কথা শুনো। আমি তুমার কুনু কথা শুনতাম না, আগে আমার কথা শুনো। আমি চান, সুরুজ, আসমান, জমিন, গাছ, পাতা, নদী, সবতারে সাক্ষী রাখি আমার সহজ সরল মনটারে তুমারে দিছলাম। আর তুমার সহজ সরল মনটারে আমারে দিছলায়, বুঝছো? আর অখন কিতা তুমার ভাইর লাগি, আমার দুলাভাইর লাগি কিতা আমরা দুজনর প্রেম বিচ্ছেদ অইতো, কও চাই? একটা কথা মানষে কয় না নি, পাখি যখন উড়ে যায়, নিচে থাকে ছায়া, মনের মানুষ দূরে থাকলে খালি লাগে মায়া। আমার খালি তুমার লাগি মায়া অয়। হুনো, তুমি আমার এখান কথা হুনো। আমি যদি তুমারে আনি ই দুনিয়াত না পাই, তাইলে আমি পরকালে যেন তুমারে পাই, বুঝছো? তুমি কত মায়া লাগাইছো আমার ভিতরে, কত মায়া লাগাইছো, কত ওয়াক করছো তুমি আমারে। ইতা ওয়াক ভুলমু কিলান কও চাই? ইতা ভুলার ওয়াক? রাখো না, যেছা করো। আমারে আর পাইতায় নায়, বিষ খাইয়া মরি যিমু। ও মনাই, করবো, রাখো। ও মনাই ভাই, কিতা বা? তার লগর বইনর লগে কট খাইলিছো না কিতা? মাতো না কেনে? ধরা খাইলিছো। এমনে রে বা মন মিজাজ ভালা নায়, অর ইখান থাকি। ও মাই গো, মনর ভিতরে বিষ হামাই গেছে না নি? বিষ খাইলিতায় অনে। শান্তি পাইরায় না। শান্তি পাইরাম না রে, আরো শান্তি পাইরাম না। তালর ঘরর বইন ভালোবাসার মানুষ রে আমি পাইরাম না মনাই মিয়া। পাইবায় রে বউ, পাইবায়, পাইতায় না কেনে? আরো শালির বুদ্ধি লও, আরো শালির বুদ্ধি লইলে 100% গ্যারান্টি দিয়া কইতাম পারমু তুমি পাইবায়। মরিয়া ভালোবাসার প্রমাণ দেওয়া যায় না। হ্যাঁ? ই কিতা কস? কিতা বুদ্ধি কস চাই? বুদ্ধি কইতে গেলে কান্দাত আওয়া লাগবো রে বউ। আয়। বউত দিনে তুমি আরো শালিরে চিনছো। আমার কথা হুনো মন। কিতা করতাম? আমি কিচ্ছু জানি না গো বইন। ভাবি, তুমার ভাইয়ে নানি ফোন দিয়া নানি যে কান্দন কান্দিরা, কইরা বাগিয়া যাইতাম গি। ও ভাবি, কইরা বাগিয়া না গেলে বুলে তাইন বিষ খাইয়া মরি যিবা। কিতা করতাম? যাইতাম গি নি বাগিয়া? না, না, তুমরা বাগিয়া যিতায় কেনে? তুই মনাইরে ফোন লাগাইয়া দে, আমি মাতরাম। আচ্ছা, দিয়া। এই, তুই কই রে? এলা বুয়াই। না, ফেমাইয়া তুই অনো আয়। আমি আইতাম? অয়, অনো আয়। না, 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 তুমার জামাই যে বেজ্জত করি দিছে, আমি আর তুমার বাড়ি আইতাম না, কইছিবা। আমি কইছি মুখ বন্ধ কর, কান্দা বন্ধ কর, অনো আয়। কান্দা বন্ধ করি আইতাম। আচ্ছা, রাখো। দেখছো নি ভাবি, যে কান্দন কান্দিরা। আমি কিতা করতাম? কিতা বুঝলাম না, কিতা করতাম? বুয়াই উঠিয়া কইরা তারার বাড়িত যাইতাম আমি। তে যাও গিয়া দেখতায় না নি কিতা অবস্থা? না রে বা, শুনো, আমার দুলাভাই মানষর কুনু জাত নাই। ও বা। খরাপর বাইচ্চা অলান গালাগালি লাগাইছে আমারে। মানুষ ইলা চুর ইলা বিদায় করি দেন, অলা বিদায় করি দিয়ে, বুঝছো? ইতা তো বুঝছি বা, আমি যে বুদ্ধি দিছলাম না নি, অউ বুদ্ধি এপ্লাই করতে অইলে তো যাওয়া লাগবো না নি? ঠিক কথা কইছো। যাই কি না কি? যাওগি, আল্লার নাম লইয়া যাওগি। আমি অনো বইয়া বইয়া দোয়া করমু নে, আমারে আইয়া পাইবা। যাই আর খালি। যাও। দোয়া আমি মন থাকি তাইরে ভালা পাইছি, তাইলে করে বলছি। আমি বুঝছি। যে ওয়াক করছি, ইতা বুলার মতো ওয়াক না রে, আরো জানি রে। ইতা কত জাতর মাত কথা, বুঝছস নি? ইতা কত জাতর কবিতা বুলার মতো না। আচ্ছা, যা, কাইন্দো না, আমি দোয়া কররাম, হ্যাঁ? যাও। যাই। আরে বাবা, রে বাবা। ভাবি। আজি? তুমি কই যাইতা? তুই যাইতে নি আমার লগে? কোনে যাইতা? আমি কইছি তুই যাইতে নি আমার লগে? ও যাইতাম। গেলে আয়। ভাবি। এই, কই যাইতে গো? আমি যাইতাম গিয়া। কই যাইতে গি? ইতা কিতা মগর মুল্লুক পাইছত নি? যাইতে গি, অনো জাগাত থাক। জি না, আমি আর আপনার লগে থাকরাম নায়। আমার ভাইরে কল দিছি, আমার ভাই আইলে আমি যাইমু গিয়া। বুয়াই। ও আচ্ছা, আমার ভাই। আর কিতা? ই সংসার আমি থাকতাম নায়, ই সংসার আমি আর করতামও নায়। যে সংসারো আমার ভাইরে বেইজ্জত করি দেওয়া অয়, আমার মরা মা বাপে কয়বরো গাইল খায়, ই সংসার আমার পক্ষে করা সম্ভব নায়। চল আমরা যাইতাম গি। জাহানারা জানু, আমারে থইয়া তুমি গেলে গি, আমি কিলা থাকমু আর কিলা রইমু? অত জীবন সংসার করলাম, ভুল ত্রুটি তো দুইজনর মাঝে অয়। হঠাৎ করি তুমি ডিসিশন নিলায় গি, তুমি যাইতায় গি। ও তুমার বিবেকখান কানো থইয়া তুমি ইখানতা কইলায়? তুমি যেলা আমার ছাড়া থাকতে পারতায় নায়, অলা আমিও তুমার ছাড়া থাকতাম পারতাম নায়। তারা অলাখান একজন আরেকজন ছাড়া থাকতে পারতো নায়, কারণ তারা একজন আরেকজনরে ভালোবাসে। তুমি পারবায় নি তুমার বইনরে আমার ভাইর গেছে বিয়া দিতায়? যদি তুমি বিয়া দিতায় পারো, তে তুমার বইনে আমার ভাইর লগে সংসার করবো, আর আমি তুমার লগে সংসার করমু। কত সুন্দর সমাধান। সমাধান। কেমন ফেসো ফালাইছে। বেটিন্তর ফেস যে কইতায়। এখন মন্তাজ আলীয়ে বউ রাখতা না বইন রাখতা? তুমার ভাইর গেছে আমার বইন বিয়া দিমু। তুমি কৌশলে তো আমারে কবুল করাইলিলায়। তবে আমার একটা কথা, তুমার ভাই আর লাউটার লাখান থাকতো পারতো নায়। বাজার হাটে চক্কর দে, লাউটার লাখান এন গেছে 10 টেকা, এন গেছে 50 টেকা খুঁজে। আর খালি এন মারির মাঝখানো, এন কথার মাঝখানো মানষর আন্তাজি মাতো এ লুকমা দে। আর একটা অভ্যাস তার চরম খারাপ, খালি আতাআতি করে। অত অভ্যাস যদি ছাড়তে পারে, তে ঠিক আছে। হে, তুমার ভাইর গেছে আমার বইন বিয়া দিমু। আমি কুন দিনে তুমার ভাইর গেছে আমার বইন বিয়া দিলাম না? অইলে তার মন মানসিকতা এখনো ফাতলামি। যে যা তাত খালি ফাতলামি করে, ঢং করে, আতাআতি করে। তবে সবরই একটা চাহিদা থাকে, সব ভাইয়াইন্তেউ চায় তার বইন বালা এগু বেটা টাইন দেউক, বালা এগু মানষর বাইচ্চা টাইন দেউক, যেগিয়ে কাজ কাম করিয়া খায়, পরিশ্রম। তুমার ভাই তো বেকার। আসলে একটা জিনিস মনাই মনো রাখিও, বেকারত্ব জীবন বালা নায়। বেকার মস্তিষ্ক শয়তানর কারখানা, ইখান মাথাত রাখিও। তুমি যদি কাজ কাম ঠিক মতো করো, তে আমার বইন, আমার কুনু আপত্তি নাই। দুলাভাই, আমি তো অইছে গিয়া অতদিন আছলাম একলা একলা, বুঝছো নি? অতার লাগি কাম কাজ করতাম না, তুমার ঘরো আইলেও পেট ফালিতাম। অতার দৌড় তুমার বাড়ি আইতাম, অখানো আইয়া ভাত খাইতাম, আর কাম কাজ করতাম না, কইতাম কারে খাওয়াইতাম কাম কাজ করিয়া। খালি তুমার বইন গুতা আমার কাছে বিয়া দিয়া দেখো, বুঝছো নি? যেদিন বিয়া দিবায়, এর বাদর দিন থাকিও কিন্তু মনাই মিয়া আর ইলা থাকতা নায়, মনাই মিয়া কামো লাগি দিবা। মনাই মিয়া তখন সংসারী অইযিবা, কারণ একটা জিনিস মাথাত আইবো। এখন তো আমি অইলাম কি, লাড়াবাই গুছা, আগাও নাই, পিছও নাই, কুনু আমরা নাই। আগে যেন রাইত অখানো খাই। যখন তাইরে বিয়া করিলিমু আমি, তখন আমার মাথাত টেনশন অইযিবো। মাই তো সোনার মাই, আমি উল্টা পাল্টা করলে অইতো নায়। আমার বউ আছে, দুই দিন বাদে আমার লইব, লইব, আমার বাচ্চা অইবো। তখন আমার অনেক টেকা পয়সারও দরকার আছে। অতার লাগি আমি কিতা কইয়ার নি, আমার বোনের সামনে। আমি কুনুদিন তুমার বইনরে কুনু কষ্ট দিতাম নায়। যত তাড়াতাড়ি পারো তুমার বইনরে আনি আমার গলাত শেয়ার দিতা।